าไปทำลายชีวิตผู้อื่นสัตว์อื่น แต่ว่าพุทธเจ้าว่า พากันมีศีลเด้อ อย่าไปฆ่ากันนะ เฮาพยายามซ่อยเหลือกันน่ะดีกว่า เฮ็ดในสิ่งที่ตรงกันข้ามนะ คันสัตว์สาว่าสิ่งป่วยไข้ เฮาก็รักษา มันบาดเจ็บ เฮาก็รักษา จั่งซั้น ซ่อยเหลือ สัตว์สิได้ซุ่มได้เย็น จั่งว่าในยุคพระศรีอารย์น่ะ เพิ่นว่าสัตว์สาว่าสิ่งนี่สิถือกันคือกันกับหมู่ คือกันกับมิตรสหาย คือพ่อคือแม่ คือลูกคือเต้า สัตว์จะบ่เบียดเบียนกัน คนก็บ่เบียดเบียนกัน มันเรียกว่ามีธรรมสองอย่าง คือมีศีลกับมีเมตตาเสมอกัน บ่ว่าคนบ่ว่าสัตว์ สีอริยเมตไตร มีศีลกับมีเมตตาสองอย่างนี่เป็นพื้นฐานของความรู้สึกสัตว์โลกในยุคนั้น สัตว์สิบ่เบียดเบียนเข่นฆ่ากันนะ สิมีความฮัก มีความแพงกัน ส่ำกันกับพี่กับน้องกันเลย คันผู้ใดเกิดก่อนก็ถือว่าเป็นพี่ เกิดลุนก็ถือว่าเป็นน้อง ผู้มีวัยมีอันนี้แน่ก็ถือว่าเป็นพ่อเป็นแม่ เป็นพี่ป้าน้าอาไปซั่นนะ เฮาเคารพกันในลักษณะจั่งซั้น อันนั้นมันก็เลยเป็นสังคมที่มีความสุข อายุก็ยืน คนเฮาถ้าบ่เบียดเบียนเข่นฆ่ากัน อายุก็ยืน ในยุคพระศรีอริยเมตไตรเนี่ย อายุยาวถึง 80,000 ปี บางที 80,000 ปี แต่ว่าในยุคเฮาเนี่ยอายุสั้น บ่เกิน 100 ปีนะ แต่ว่าเมืองไทยเมืองลาวหัวอายุ 74 75 ปี เฉลี่ยแล้วนะ ประมาณนี้ล่ะ เพราะว่ามันเขตร้อน อายุบ่ยืน เขตโซนยุโรปก็อายุเฉลี่ยแล้วถึง 90 ปี เขตเมืองหนาว ส่วนหนึ่งก็คือพวกเฮาทั้งหลายนะ มีศีลกันนี่ล่ะ การที่เฮามีศีลนี่มันสิต่ออายุของเฮาให้มันเพิ่มมากขึ้น เพิ่นว่าทุกๆ 100 ปีนี่ ถ้าเฮามีศีลนี่ มนุษย์ในสังคมใดก็ตาม รักษาศีลกันนี่ มันจะเพิ่มขึ้น 1 ปี ทุก 100 ปีเพิ่มขึ้น 1 ปี ถ้าเฮามีศีลมีธรรม 1,000 ปีก็เพิ่มขึ้น อายุขัยเพิ่มขึ้นอีกเป็น 10 ปีนะ คันเป็นหมื่นปีก็เพิ่มเป็น 100 ปีไปเลย แล้วมันจะเพิ่มไปเรื่อยๆ สิ ในลักษณะ จนถึงกับว่า 100,000 ปี มนุษย์เฮานี่มีอายุยืนถึง 100,000 ปีอยู่เด้นะ ถึง 100,000 ปี แต่ว่ายุคอายุ 100,000 ปี พระพุทธเจ้าสิบ่อุบัติบังเกิดขึ้น เพราะว่าคนสิบ่เห็นความแก่ ความเจ็บ ความตาย คนสิบ่สังเวชนะ พุทธเจ้าสิอุบัติขึ้นมาในยุคที่คนเริ่มตกใจ เริ่มปรากฏสิ่งที่บ่ชอบใจ คือความแก่ ความเจ็บ ความตาย อายุสัตว์โลกของเฮา อายุมนุษย์สิลดลงมาเหลือ 80,000 ปี คนเริ่มกลัวเวลาเกิดความแก่ ความเจ็บ ความตายนะ ขณะนั้นล่ะคือพระพุทธเจ้าสิอุบัติขึ้นมาในยุค 80,000 ปี พระศรีอริยเมตไตรเฮาคือกัน สิอุบัติขึ้นมาในยุคนั้น เพราะว่าธรรมที่เพิ่นแสดงนี่คือทุกข์ สมุทัย นิโรธ มรรคนะ ซึ่งเป็นหัวใจพระพุทธศาสนาของเฮา ทุกข์ก็คือความที่เฮาบ่ชอบใจนั่นล่ะ มันทนได้ยาก ความแก่ ความเจ็บ ความตายเนี่ยมันทนได้ยาก เป็นปัญหาชีวิตของคนทุกยุคทุกสมัย เพิ่นก็เลยมาหาคำตอบในสิ่งที่เรียกว่าเป็นโจทย์ของปัญหาในแต่ละยุคแต่ละสมัย เพิ่นหาคำตอบได้แล้ว หาวิธีแก้ได้แล้ว โจทย์ตัวนี้เพิ่นแก้ได้แล้วนะ เพิ่นก็เอาคำตอบหรือว่าเอาเฉลยมาชี้แนะพวกเฮาทั้งหลาย ให้แก้ปัญหาคือความแก่ ความเจ็บ ความตาย ที่มันเป็นเครื่องห้อยคอเฮาอยู่ตั้งแต่มื้อเกิด คันเฮาเกิดขึ้นมา ถือว่าทรัพย์สมบัติเหล่านี้คือความแก่ ความเจ็บ ความตายเนี่ย มันห้อยคอติดตามเฮามา บัดสุดท้ายเฮาก็สิได้พ้อเบิดนั่นล่ะ ทุกสิ่งทุกอย่าง แม่นเฮาบ่ทันพ้อ ต่อไปมันก็สิพ้อ คำว่าความแก่ ความเจ็บ ความตาย เป็นปัญหาประจำสัตว์โลก พุทธเจ้าของเฮาเนี่ย เพิ่นเรียกว่าเพิ่นฮู้จักปัญหาเหล่านี้ แล้วก็ฮู้จักวิธีแก้ ปัญหาเหล่านี้มันเกิดขึ้นมาเพราะความเกิด ว่าซั่น ถ้ามีความเกิดแล้วก็มีความแก่ ความเจ็บ ความตาย พระพุทธเจ้าว่าจั่งใดคนจั่งสิบ่เกิด ว่าซั่นนะ มันต้องมีล่ะ วิธีเฮ็ดให้คนเกิดก็มี วิธีคนที่จะบ่เกิดนี่ก็ย่อมมีนะ เพิ่นก็หาสาเหตุ หาสมุทัย หาสาเหตุ หรือว่านะ แก้ปัญหาตัวนี้ได้นะ คือความอยากเกิดนั่นล่ะ คนเฮานี่มีความอยาก มันก็เลยมีการดำเนินการ คือกันกับเฮาอยากมาวัดจั่งซี้ล่ะ เฮาอยากมาวัดเนี่ย เฮาก็หาวิธีมาจนได้ อยู่ไกลปานใดก็มานะ ติดต่อรถ ติดต่อหยังต่างๆ มันมีความอยาก มีความปรารถนา แล้วก็มีการดำเนินการ บัดที่สุดแล้วก็ไปสู่เป้าหมาย คนเฮามาเกิดนี่คือกัน ย้อนอยากเกิด เป็นหยังคืออยากเกิด ก็คิดว่าเกิดมาแล้วก็สิมีความสุข มีความสำบายมา ได้นั่นได้นี่ ได้เห็นรูปเสียงกลิ่นรสสัมผัส ได้ผัวได้เมีย คันแม่น ชาวบ้านเฮาก็ดี มีลูกมีเต้า มีนั่นมีนี่ ทีแรกเฮาก็คิดว่าแต่อยากได้อยากมี บัดมันได้มันมีมาแล้ว บาดนี้สิ่งที่มันอยู่นำกันก็คือความพลัดพราก ความต้องจากกันไป สิ่งที่มันอยู่กับความเกิดคือความแก่ ความเจ็บ ความตาย สิ่งที่เฮาได้มาเฮาก็ต้องได้คืนบาดนี้ ส่ำกันกับเฮายืมของเขามาใช้ ส่ำกันเฮามาวัดป่าหนองบึงจั่งซี้ล่ะ เห็นสิ่งเห็นของอยู่ในวัดในวาเฮาก็ใช้ไปนะ ใช้คุ ใช้ถัง ใช้ถ้วย ใช้จาน ใช้หม้อ ใช้นั่น ใช้นี่ ให้ใช้ซื่อๆ เด้ อย่าเอาคืนเมือนำเด้ เงินบ่ นำคนบ่จะ ห่วย คือดีแท้ อันนี้ก็ดี อันนี้ก็ดี จับยัดใส่กะต่าไปนำ บ่ได้ ได้เบิดเด้ เงินบ่ ให้ใช้ได้อยู่ แต่ว่าอย่าเอาคืนเมือนำนะ ให้เอาไว้คือเก่านี่ล่ะ ของทุกสิ่งทุกอย่างไว้ในวัดนี่คือเก่า เฮามาใช้ได้อยู่ เฮาเข้ามาในโลกนี่คือกัน มาพ้อผู้นั้น มาพ้อผู้นี้ ได้เงิน ได้ทอง ได้โทรศัพท์ ได้ดิน ได้ดอน ขณะที่มีลมหายใจให้ใช้ได้อยู่ เบิดลมหายใจแล้วบ่ให้ไปเลย เงินกีบหนึ่งก็บ่ให้ ของใช้เล็กๆ น้อยๆ ก็เอาไปบ่ได้เลยนะ เป็นอดีตไปเลย คือที่ดินที่ดอนก็เป็นอดีตไปเลย เอาไว้ผู้เขามาเกิดใช้ต่อไป อันนี้ล่ะคือสิ่งเหล่านี้แหละมันเป็นสมมติที่เฮามาพ้อกัน แล้วก็ที่สุดแล้วก็ต้องเอาถิ่มไว้นี่ล่ะนะ สังขารทุกสิ่งทุกอย่างมันมีความเสมอกัน จั่งว่าสิ่งที่เฮาอยากได้หรือบ่อยากได้ แต่ว่าต้องได้กันทุกคนนี่คือบุญบาป การกระทำทุกสิ่งทุกอย่าง การที่เฮากระทำด้วยตัวเจตนานั่น มันสิไปอยู่ใจเฮาทุกคน ตัวเจตนาเป็นตัวกรรม สิ่งดีมันก็เป็นบวก เป็นกำไรชีวิตของเฮา สิ่งที่บ่ดีเนี่ยเป็นลบ คันแม่นค้าขายหงายมือ เฮาก็สิรู้จักเรื่องบวก เรื่องลบ เรื่องขาดทุน เรื่องกำไรหรอก ชาวบ้านเฮาก็พอเข้าใจได้ คันสิ่งไหนที่มันขาดทุนนั่น เฮ็ดไปโดนปานใด มันแฮ่งเป็นหนี้หลายเด้ แม่นบ่ ปีนี้ก็เป็นหนี้ส่ำหนึ่ง ปีหน้าเป็นหนี้หลายกว่าเก่าไปอีก คันเฮ็ดบ่ถืกมันขาดทุนนั่นเป็นหนี้ เป็นหนี้จนบ่มีเงินใช้ จนได้ขายดินขายดอน ลางคนน่ะจน โอ้ สิ้นเนื้อประดาตัว เพราะหยัง เพราะเฮ็ดบ่ถืกมันเลยเป็นหนี้ แต่ว่าถ้าเฮ็ดถูกต้องละบาดได้กำไร ได้กำไรปีนี้ก็ได้กำไร ปีหน้าก็ได้กำไร ได้กำไรหลายๆ ปีก็รวย เป็นคนรวย เป็นเศรษฐีกระฎุมพีไปเลยบาดนะ เป็นคนมีอำนาจไปเลย คนมีทรัพย์ก็ชื่อว่ามีฤทธิ์มีเดชเด้ ทดลองมีมันก็ได้เด้ ผู้ใดบ่ทันเคยมี ผู้ใดบ่ทันเนี่ย มีเงินจักพันล้านซี้นะ หมื่นล้าน แสนล้านจั่งซี้นะ โอ้ อยากได้หยังก็ได้ทันตาโลดเด้ อยากได้รถว่าซั่นก็ไปเลือกเอาโลดแหล้วนะ อยู่หม่องร้านเขาขายรถ อยากได้ดิน อยากได้ดอนว่าซั่นก็ไปหาซื้อเอาโลด อยากได้หยังก็ได้ เงินน่ะมีฤทธิ์มีเดช อันนี้ฤทธิ์เดชของเงินของทรัพย์สมบัติในโลกนี่ก็เฮาพอสังเกตได้นะ แต่ว่าฤทธิ์เดชของบุญของกุศลมีคือกันบาดนี้ สิ่งที่เฮาเกิดขึ้นมา สิ่งที่เฮาสลัดบ่ออกก็คือบุญคือกุศล บุญกุศลนี่มันเป็นพลังงานบวกของชีวิตจิตวิญญาณของมนุษย์ แต่ว่าบาปอกุศลน่ะเป็นพลังงานลบบาดนี้ ถ้าเฮ็ดบาปเฮ็ดอกุศลได้หลาย จิตใจของเฮามันสิเสื่อมสมรรถภาพลงไป จากเป็นคนที่มีสติมีปัญญา มีแสงสว่าง มันเฮ็ดให้จิตใจมันหดหู่ จิตใจมันมืดมนอนธการ จิตใจมันตกต่ำ ถูกอารมณ์ความโลภโกรธหลงครอบงำ ส่ำกันกับนาย คันเฮาเข้าใจเรื่องนายเรื่องบ่าวนี่ นายสั่งจั่งใดก็ได้ไป สั่งให้ลุกก็ลุก สั่งให้นอนก็นอน สั่งให้ตื่นเดิกก็ได้ตื่นเดิก เมื่อยก็บ่ได้เซาเลย คันนายสั่งนะ เฮ็ดไปตามนายสั่ง คันบ่เฮ็ดว่าซั่น นายก็ดุด่า นายก็เบียดเบียนทำลายนะ ลางเทื่อก็บ่ให้กินข้าว มันสิทรมานผู้สิเป็นลูกน้อง ผู้สิเป็นทาส นายสิเป็นในลักษณะจั่งซั้น กิเลสตัณหาความโลภความโกรธความหลง ถ้ามันได้เป็นนายคนละบาดก็ โอ้ย นอนก็บ่เต็มตาแล้วบาด ปลุกให้ลุก ความโลภมันปลุกให้ลุก ปลุกให้ลุกไปลักก็ได้ ไปฆ่ากันก็ได้ เฮ็ดให้ทุกสิ่งทุกอย่างนั่นแหละ มันสิใช้เฮาไปเฮ็ดกรรมอันเป็นทุจริต เฮ็ดไปแล้วบาดเฮาก็ได้รับผลกรรม ได้รับความทุกข์ความเดือดร้อน ความโกรธเกิดขึ้นว่าซั่นก็นอนบ่หลับ อยากนอนหลับก็นอนบ่หลับ เพราะความบ่พอใจ ความโกรธ เคียดให้พ่อบ้าน เคียดให้แม่บ้าน เคียดให้เพื่อนบ้าน เคียดให้ผู้นั้น เคียดให้ผู้นี้ นี่ก็บ่แม่นธรรมดาเด้ มันนอนบ่หลับพุ้นเด้ บางคนกินยานอนหลับจนติดเลย ลางคนก็ดี เอาไปมาก็เป็นโรคเป็นภัย มันเครียดมาเนี่ย มันเป็นโรคซึมเศร้า นั่งก็บ่สงบ จิตใจมันหลุดออกจากร่างกายไปเลยนะ มันหลุดโลกไปเลย เพราะความเครียดเป็นเหตุ ลางคนเนี่ยเกิดความดันโลหิตสูง เขาเอิ้นเลือดแตกปากแตกดังไปเลยก็มี มันเครียดจัด อันนี้เราเรียกว่ากิเลสตัณหามันครอบงำจิตใจ แล้วคนก็ทนได้ยาก อยู่ได้ยากคือกัน ตัวนี้เป็นพลังงานลบ พวกเฮาต้องทำความเข้าใจ ทำความเรียนรู้ พุทธเจ้าเพิ่นว่าถ้าเฮาฮู้แล้วแก้ไขได้ สิมีวิธีแก้ปัญหาทุกสิ่งทุกอย่าง มีวิธีแก้ ในทางพุทธศาสนาของเฮา พุทธเจ้าสอนได้เบิดวิธีแก้ วิธีแก้ความโลภนะ ก็คือเฮาใส่บาตรมื้อเช้านี่ คันความโลภมันมีแต่อยากได้เด้ มันสิเฮ็ดจั่งใดมันจั่งสิได้เนี่ย มันก็พยายามนะ คันมันเสียก็เสียน้อยๆ แต่ว่าให้มันได้มา 10 เท่า 20 เท่านี่ ความโลภสิเป็นจั่งซั้น มันสิบ่มองถึงความผิดถูกดีชั่วนะ มันสิเอาหลายไว้ก่อน ถ้าเฮาอยากต่อสู้กับมันนะ เฮ็ดสิ่งที่ตรงกันข้ามบาด คือการให้ทาน การแบ่งปัน การให้ทาน การแบ่งปันนี่ มันสิไปทำลายความโลภโมโทสันของเฮานี่ มันลดลง เฮ็ดให้เฮามีความรู้สึกว่ามีความสุข มีความสบาย ความสุขเกิดจากการให้นี่ เป็นความสุขอันประณีต คนทั้งหลายคิดว่าได้นั่นได้นี่ สิมีความสุข มีความพอใจ แต่ว่าในทางศาสนาของเฮานี่ การให้นี่ก็ได้ความสบายใจคือกัน ได้ความสุขใจ ได้ความปลื้มปีติ ได้ความยินดี คือกันกับเฮาให้ทานตักบาตรยามมื้อเช้าจั่งซี้ล่ะ ครูบาอาจารย์มาร่วมบิณฑบาต คือกันกับให้ทานนี่ ให้ทานสาร่มสาราปูน แต่ละถุง แต่ละถุงนะ เหล็กแหน่ หยังแหน่ ปัจจัยที่เฮาได้ซอยกัน เป็นผลงานของเฮาได้นี่ สิ่งนี้สิบ่สูญเปล่า เฮามีหวัง พุทธเจ้าเพิ่นว่าการให้ทาน การแจกแบ่งนี่ เป็นสิ่งที่บ่สูญเปล่า คือกันกับเฮาหว่านเมล็ดพันธุ์ลงไปในดิน เม็ดข้าวเม็ดหยังเฮาหว่านลงไปในดิน บ่สูญเปล่าเด้นะ เม็ดข้าวตกลงไปในดิน บ่กลายเป็นหญ้าก็แล้วกันนะ กลายเป็นต้นข้าวขึ้นมาอีก เม็ดหนึ่งเนี่ยมันสิได้ข้าวอีกหลายเมล็ดนะ เป็น 10 เป็น 100 ก็ได้ เฮ็ดได้หลายเทื่อหลายๆ ปีได้มาเป็น 100 เท่า 1,000 เท่า 10,000 เท่า สามารถที่จะเลี้ยงปากเลี้ยงท้องเฮาได้ตลอดปี การให้ทานเนี่ยจึงบ่เป็นสิ่งที่สูญเปล่า แต่ว่าการเฮาไปซื้อสิ่งซื้อของได้มาแล้วก็แล้ว สิไปคิดเอาบุญนำการซื้อสิ่งซื้อของบ่ได้เด้ แต่ว่าการที่เฮาเสียสละทรัพย์ลงไปนะ เพื่อประโยชน์แก่มหาชน เฮาสร้างประโยชน์หลายเท่าใด เฮาแฮ่งได้ค่าตอบแทนหลายเท่านั้น อย่างเฮาสร้างศาลาสิเป็นประโยชน์แก่มหาชน เป็นประโยชน์แก่พุทธศาสนา เฮาลงทุนไปเนี่ยมันสิผลิตบุญขึ้นมาทุกมื้อ ทุกวัน ทุกเดือน ทุกปี ตลอดจนพุ้นละ จนบ่มีพระสงฆ์องค์เจ้า คนเซาเลื่อมใสพุทธศาสนา บุญมันก็จั่งสิบ่ได้เกิดนะ เพราะว่าสถานที่นี่มันเป็นที่บำเพ็ญบุญ พวกเฮามาทำบุญให้ทานแต่ละมื้อละมื้อ แล้วก็รักษาศีลยามวันศีลวันอุโบสถ หรือยามมีการมีงานบุญกฐินบุญผ้าป่า คือจั่งซี้ล่ะ เฮามาบำเพ็ญบุญ บุญมันเกิดขึ้น เฮาก็มีส่วนแบ่งแห่งบุญ หรือว่าเฮาบ่ได้มาบาดนี่ เฮาคิดว่า เพิ่นมีบุญมีงาน ศาลาหลังนั้น เฮาเคยได้สร้างว่าซั่น นี่เฮาก็มีส่วนแบ่งกันเด้ เพราะว่าศาลาหลังนี้เฮามีส่วนได้สร้าง จั่งว่าพุทธเจ้าเพิ่นว่าบุญเกิดจากการถวายศาลาเนี่ย เพิ่นว่าได้ทั้งกลางวันกลางคืน และก็ได้ไปจนตลอดกาลนาน จนกว่ามันสิพังพุ้นล่ะไป ส่ำกันกับว่าสร้างโรงแรมไว้ โฮงแฮมไว้นำสถานที่ต่างๆ เฮ็ดน่ะมันยากอยู่ แต่ว่าเฮ็ดแล้วมันเก็บเกี่ยวผลประโยชน์ไปอีกหลายปี คนมาพักยามใดก็เก็บเงินทุกมื้อทุกคืนไป ได้ค่าตอบแทน ฉันใดคือกัน บุญที่เฮาได้เสียสละลงไป ด้วยสาเหตุที่ใจเฮาเป็นบุญซะก่อนเบื้องต้น เสียสละทรัพย์สมบัติมากน้อยก็ตาม สิ่งเหล่านั้นมันเฮ็ดให้เกิดสำเร็จศาลาหลังนี้ขึ้นมา เมื่อบุญกุศลมันเกิดขึ้นจากคนมาประพฤติปฏิบัติในศาลาหลังนี้ ให้ทาน รักษาศีล ภาวนา เฮาก็ย่อมจะมีส่วนแบ่งแห่งบุญ เมื่อเฮาระลึกว่าเฮาได้สร้าง ได้ซอย ได้เฮ็ดนำเพิ่น ว่าซั่น เฮาก็มีส่วนแบ่ง บุญเกิดขึ้นที่ใจ เฮาสิมีความหวัง เฮาสิมีความสุขใจ มีความเอิบอิ่มใจนะ มีปีติปราโมทย์ บ่คิดเสียดาย คิดว่าเฮาเฮ็ดไปแล้วควรแล้ว สิ่งเหล่านี้แหละมันสิเป็นความหวังของพวกเฮาทั้งหลาย คันเฮาได้เฮ็ดด้วยความตั้งใจ สิ่งนี้สิบ่เลือนลางหายไปจากใจ เพราะว่าเวลาสุดท้ายเนี่ยเพิ่นว่า บุญตัวนี้มันจะไปกระตุ้นจิตเฮา เฮ็ดให้เฮามีสติ เฮ็ดให้เฮามีหวัง คือกันกับคนสิเดินทาง คนสิเดินทางเนี่ย เวลาเฮามีเงินน้อยเงินหลายก็ตาม ติดไม้ติดมือ ในส่วนนั้นล่ะมันสิเป็นประโยชน์แก่เฮา เงินที่ไปอยู่กับผู้อื่นเป็นประโยชน์สำหรับผู้อื่น แต่ว่าเงินที่อยู่กับตัวเฮาเป็นประโยชน์สำหรับตัวเฮา บุญกุศลที่เฮาได้เฮ็ดได้ทำเวลาก่อนจะตาย เพิ่นว่า ถ้าเฮาระลึกได้ ส่วนนั้นล่ะมันสิเป็นแรงบันดาลใจ เฮ็ดให้เฮามีสติสัมปชัญญะก่อนตาย พุทธเจ้าว่าถ้าเฮามีสติบ่หวาดกลัวก่อนตาย เพิ่นว่า ตายแล้วไปสุคติโลกสวรรค์ คันเฮาไปเกิดในสวรรค์นี่ ความสุขมันประณีตจนละว่ามันลืมโลกมนุษย์เลยเด้ ลางคนบางทีก็คิดว่า โอ้ ไปเกิดสวรรค์น่ะคิดฮอดเมืองมนุษย์ จะมากลับมาเกิดเมืองมนุษย์อีก สวรรค์นั่นเพิ่นว่ามันความสุขความประณีตเนี่ยมันประณีตกว่าโลกมนุษย์ วิมานก็เป็นทิพย์ อาหารก็เป็นทิพย์ ผ้าก็เป็นทิพย์ มีแต่เนี่ยเป็นทิพย์เบิด คำว่าเป็นทิพย์นี่คือเกิดเอง บ่ได้ไปซื้อ บ่ได้ไปเข้าเซเว่น บ่ได้ไปเข้าร้านค้านะ ว่าแต่เฮาอยากได้มันเกิดเอง เกิดเองเพราะหยัง เพราะบุญเฮาเคยได้เฮ็ดไว้แล้ว มันก็เลยเกิดในสิ่งที่เฮาต้องการ เขาก็เลยเอิ้นว่าเป็นทิพย์ จั่งว่าพระโมคคัลลาเพิ่นเคยไปเที่ยวสวรรค์ ไปเที่ยวสวรรค์ ไปเห็นเทพยดา เห็นเทวดา เพิ่นก็ไปถาม โอ้ เฮ็ดบุญอีหยังน้อ จั่งได้มาอยู่วิมานจั่งซี้น้อ ว่าซั่น วิมานมันคือสวยสดงดงามแท้น้อ ว่าซั่น เพิ่นไปถามเทวดา เทวดา โอ้ย พระคุณเจ้าเอ้ย ว่าซั่น อย่าสิให้เว้าเถาะ ว่าซั่น มันบุญน้อยนิดเหลือเกิน ว่าซั่น แต่ว่ามันก็ได้ผลส่ำนี่ล่ะ ว่าซั่นนะ ไปถามเพิ่นก็ว่า ให้ทานอันนั้นบ้าง ให้ทานอันนี้บ้าง ลางคนก็ว่าชี้ทางไปวัดซื่อๆ นี่ก็ได้บุญนะ ลางเทื่อก็ว่าให้ทานน้ำอ้อย ให้ทานอิหยังต่างๆ เขาเว้าในลักษณะที่ละว่า ดีใจก็ส่วนหนึ่ง เสียใจก็ส่วนหนึ่ง คำว่าเสียใจคือหยัง คือเฮ็ดน้อยเกินไป จั่งว่าเพิ่นสิบอกกับพระคุณเจ้า โอ้ พระคุณเจ้าเอ้ย ว่าซั่น อย่าสิให้ข้าพเจ้ากล่าวเลย ว่าซั่น มันบุญน้อยนิดเหลือเกิน ว่าซั่น มันก็ได้บุญส่ำนี่ล่ะ ว่าซั่น แต่ว่าคนเฮาน่ะไปเห็นแล้ว โอ้ย มันคักกว่าแดนมนุษย์เด้นะ แต่ว่าสวรรค์เขาเจ้านี่ เขาสิมีความผิดหวังอยู่อย่างหนึ่งว่า มันเฮ็ดน้อยเกินไป ส่ำกับคนถืกเลขนี่ล่ะ คันคนถืกประมาณ 1,000 กีบจั่งซี้ก็ โอ้ จักจั่งซี้ ซื้อมันเป็นหมื่นเป็นแสน ซื้อมันเป็นล้าน สิไคแหม สิว่าซั่นนะ ประมาณนี่ล่ะ แต่ว่าคนที่ไปสวรรค์ได้นี่ มาคำนึงว่า โอ้ย ส่ำนี่ เฮาเฮ็ดส่ำนี่ เฮาก็ยังได้บุญส่ำนี่ โอ้ เสียดาย เฮาน่าจะเฮ็ดหลายกว่านี้นะ ประมาณนี่ล่ะ เพราะหยัง เพราะว่าเฮ็ดส่ำนั้นมันก็มีผลหลายนะ จนนับประมาณบ่ได้ จั่งว่าสิ่งที่เฮาเฮ็ดลงไป ถ้ามันเฮ็ดถูกต้องแล้ว มีผลลัพธ์มหาศาลเด้ ส่ำซื้อเลขถูกนี่ล่ะไป ซื้อเลขถูกนี่มีผลลัพธ์หลาย หลายเท่านะ แต่ว่าก็ซื้อบ่ถูกก็สูญเปล่าไปเลยละบาด เบิดบักหลาย แต่ว่าบ่ถูกนี่ก็ โอ้ นี่ก็โตไผโตมันนี่ ลางคนก็สิ้นเนื้อประดาตัวคือกัน จั่งว่าการเฮ็ดบุญนี่ เฮาต้องพยายามเฮ็ดให้ถูก อย่าเฮ็ดผิด คันเฮ็ดผิดบ่ได้ มีแต่เสียเปล่า ถ้าเฮ็ดถูกนี่ได้ การให้ทานต้องให้ทานในสิ่งที่เป็นของเฮา อย่าไปยืมเขามาทาน อย่าไปลักของผู้อื่นมาทาน อย่าไปฆ่าชีวิตผู้อื่นมาทาน ให้เป็นทรัพย์สมบัติที่เฮาหามาได้ด้วยความสามารถของเฮา เป็นสมบัติของเฮา และก็เฮาต้องเป็นผู้มีศีลนำนะ เป็นผู้มีศีลห้า ผลานิสงส์มันสิเพิ่มขึ้นไปอีกเป็น 100 เท่า 1,000 เท่า ให้ทานแก่ผู้มีศีลด้วย ศีล 5 ศีล 10 ศีล 227 เมื่อครบองค์สามอย่างนี่ สามองค์ประกอบสามอย่างนี่ มันสิมีผลานิสงส์นะ เป็นพันเท่า หมื่นเท่า แสนเท่า ถ้าเฮาให้ทานแก่ผู้มีธรรมนะ มีสมาธิธรรม หรือบรรลุธรรม โสดา สกทาคา อนาคา อรหันตา ตัวนั้นนับประมาณบ่ได้เลย แม้จะเป็นของน้อยนิดก็เปลี่ยนชีวิตของเฮาไปเป็นคนละโลกไปเลยนะ เป็นทิพยสมบัติอันหาประมาณบ่ได้ ถ้าเฮามีความตั้งใจในการจะตรัสรู้ธรรมก็มีโอกาสนะ สำหรับบุญอันมหาศาล ส่ำกับว่าคนมีเงินหลายๆ จั่งซี้ล่ะ การที่เฮาอยากได้ในสิ่งที่ของมีมูลค่าต่ำนี่มันเป็นเรื่องเล็กน้อย แต่ว่าถ้าเฮาอยากได้ของที่มีมูลค่าสูงกว่าทรัพย์ เฮาก็ต้องรอเวลาซะก่อน แต่ว่าคันอยู่ในระหว่างทรัพย์สมบัติที่มีราคาต่ำกว่าทรัพย์เฮานั้นหาได้ง่าย จั่งว่าความปรารถนาของสัตว์โลกทั้งหลายขึ้นอยู่กับองค์ประกอบ หนึ่ง บุญเฮาพอ มันก็ได้ง่าย สอง ถ้าบุญบ่พอ เฮาก็ต้องรอไปก่อน เฮ็ดบุญให้มันพอซะก่อน คือกันกับเฮาปรารถนาคุณอันยิ่งใหญ่ ความเป็นพระพุทธเจ้าบ้าง เหล่าสาวกบ้าง ตัวนี้ต้องใช้บุญอันมหาศาล คนมีบุญเท่านั้นล่ะ จั่งสิได้คุณธรรมเหล่านั้น คนสร้างบาปสร้างกรรมไปนรกนะ บ่ได้ไปได้คุณธรรมอันสูงส่งดอก แต่ว่าพวกเฮาทั้งหลาย การบำเพ็ญบุญ บำเพ็ญกุ กุศลนี่เป็นสิ่งจำเป็น ชีวิตของเฮาเกิดขึ้นมาสิมีคุณค่าก็เพราะการบำเพ็ญบุญบำเพ็ญกุศลนี่ล่ะ ถ้าปราศจากบุญปราศจากกุศลแล้วหาค่าบ่ได้ กลายเป็นขยะไปเลยเด้ ขยะเนี่ยเป็นสิ่งที่คนบ่ต้องการ ไผก็เอาไปถิ่มนะ ราคาก็ต่ำ ไปขายขยะนี่ รถหนึ่งก็บ่ได้พอ 10,000 กีบ ลางเทื่อก็ดี ลางเทื่อก็ได้ประมาณอย่างจักนะ 20,000 30,000 นั่นล่ะนะ แต่ว่าคันมันเป็นของที่มันมีราคาเนี่ย มันก็ของที่มีคุณค่า มันน้อยๆ คือกันกับทองเฮาใส่คอเฮานี่นะ ทองคำแท้ ไผใส่มาแน่นี่ เส้นน้อยๆ นี่ โอ้ เงินบักหลายเด้ ล่ะจั่งซื้อได้ บ่แม่นธรรมดาเด้ ของมีมูลค่า จั่งว่าพวกเฮาทั้งหลายนี่ ชีวิตของเฮาสิมีคุณค่าก็เพราะว่าชีวิตของเฮาได้บำเพ็ญบุญบำเพ็ญกุศล คุณค่ามันอยู่หม่องหั่นล่ะ หม่องการกระทำของเฮาที่มันเป็นบวก แต่ว่าชีวิตของเฮาจะตกอับก็เพราะเฮาไปทำในสิ่งที่มันเป็นบาปเป็นอกุศล ชีวิตของเฮาสิตกต่ำไปสู่อบาย ตัวนี้คันมันค้าขายคันมันขาดทุน แต่ว่าพวกเฮาทั้งหลายต้องเลือกเฟ้นเด้ การกระทำทุกสิ่งทุกอย่างมันมีผล การกระทำทางร่างกายนี่เฮาก็ต้องพยายามมีสติควบคุม ควบคุมอย่าไปทำในสิ่งที่มันเป็นโทษ อย่าไปทำในสิ่งที่มันเป็นลบ มันสิกลายเป็นเครื่องถ่วงเฮาไปสู่บาป ไปสู่อกุศล ส่ำกันกับมันสิเฮ็ดให้คุณภาพของเฮานี่กลายไปเป็นขยะไปเลยเด้ กลายเป็นของปฏิกูล ราคามันสิบ่มี ถ้าเฮาไปสร้างบาปสร้างกรรม สังคมเขาก็รังเกียจนะ เพื่อนบ้านก็รังเกียจ พ่อแม่ก็ซัง แต่ว่าคันเฮาสร้างประโยชน์ สร้างคุณงามความดี ไผก็เอิ้นพี่เอิ้นน้อง ไผก็ออนซอน ตัวนี้คือมันเป็นคุณภาพหรือว่าความสามารถพิเศษของเฮา การเฮ็ดบ่ดีมันก็ได้ผลตอบแทนคือความบ่ดี คุณค่าเฮาตกต่ำ การกระทำทางกาย เฮาต้องพยายามทำในสิ่งที่เป็นประโยชน์ การซ่อยเหลือเกื้อกูลกันนี่เป็นกำไร แต่ว่าการทำลายกันนี่มันเป็นลบนะ เป็นการขาดทุน เฮาต้องเข้าใจในจุดนี้นะ เพราะว่าการกระทำทุกสิ่งทุกอย่างมีผล พุทธเจ้าเพิ่นว่ากรรมคือการกระทำนี่เป็นตัวก่อกำเนิดให้เกิดความสุขและความทุกข์ ถ้าทำบ่ดีได้ผลก็คือความทุกข์ความเดือดร้อน ถ้าทำดีมีผลคือความสุขความร่มเย็น การกระทำทางวาจาคือกันว่า คำพูดคำจาเฮาต้องระวัง อย่าไปตั๋วกัน ให้เว้าความจริง เว้าความถูกต้องนะ แล้วก็อย่าไปเว้าทิ่มแทงกัน อย่าไปเว้าส่อเสียด อย่าไปเว้ากระแทกแดกดันกัน อยู่นำกันให้เว้าจาด้วยความเมตตา คำเว้าของคนนี่ คันเว้าบ่ดีนี่ มันแทงเข้าไปฮอดหัวใจพุ้นเด้ ซอดสันหลังพุ้นเด้ บ่แม่นธรรมดาเด้ เครียดจนเอามือตาย ลางคนนี่ช็อกตายไปเลยเด้ บ่แม่นธรรมดาเด้ วาจานี่เพิ่นว่าเป็นหอกเป็นหลาว เป็นอาวุธชนิดหนึ่ง เว้าให้น้ำตาย้อยก็เลยได้ ตัวเห็นบ่ เขาบอกด่าลูกด่าหลานจนน้ำตาย้อยปั๊บปั๊บปั๊บเลย มันเครียด มันเครียด บ่แม่นธรรมดาเด้ จะนอนบ่หลับก็ได้ คำเว้าของพ่อของแม่ของพี่ของน้อง มันเสียดแทงหัวใจ คำเว้าจั่งซั้นอย่าไปเว้า เว้าแล้วมันเกิดความทุกข์เป็นผลนะ เฮาต้องเว้าคำที่มันเป็นประโยชน์ เว้าแล้วเกิดความสุข เว้าแล้วเกิดยิ้มแย้มแจ่มใส เกิดความสุขความสบายใจ ตัวนั้นมันเป็นคำเว้าที่มีคุณค่า เป็นวาจาที่เป็นบวก เว้าไปแล้วก็ได้กำไร วาจาของเฮามีมูลค่า เว้าไปแล้วคนทุกข์ทรมาน เว้าไปแล้วมันเกิดความเดือดร้อน เฮาอย่าไปเว้า เว้าไปมันก็เป็นผลร้ายแก่เฮานะ จั่งว่าการใช้วาจานี่ ใช้ให้เป็นลบก็ได้ ใช้ให้เป็นบวกก็ได้ ใช้ทำลายเจ้าของก็ได้ วาจาของเฮาคันเว้าบ่เป็นนี่ โอ้ เขาเอิ้นผายลม ภาษาไทยเขาเอิ้นผายลม ก็ส่ำเฮาตดออกมานั่นล่ะ คนก็งุ้มดังเลยแหละ ตดไผตดไผ เพิ่นว่า แต่ว่าเฮาก็บ่ค่อยอยากรับปานใด ลางเทื่อก็ออกจากก้นเฮานี่ล่ะ บ่จักเด้ เพิ่นว่า ถามหาเจ้าของตดนี่สิบ่ค่อยมีผู้รับปานใด แต่ว่าคนก็รังเกียจนะ คำเว้าบ่ดีนี่คือกัน คันเว้าบ่ดีนี่ไผก็ซังนะ ซังแล้วบาดคุณค่ามันบ่มี เขาก็รังเกียจคือกัน เขาฮู้บ่ได้เขาก็รังเกียจ แต่ว่าพวกเฮาทั้งหลายต้องเว้าวาจาที่เป็นสุภาษิตกันดีกว่า เพราะว่าเว้าแล้วมันเกิดผล เกิดผลานิสงส์นะ เกิดมูลค่า เกิดเป็นบุญเป็นกุศล คำพูดที่เป็นคำจริง พูดสุภาพอ่อนหวาน พูดรู้จักการ พูดด้วยเมตตา พูดให้เกิดความสมัครสมาน เกิดความกลมเกลียว เกิดความฮักใคร่กัน เห็นบ่ เฮาเว้านำลูกนำเต้านำผัวนำเมีย เว้าดี แล้วเฮาฮักลูกฮักเต้า เฮาบักหล่าบักคำ ผู้บ่าวผู้สาวคุยกันสิไปฮ้ายกัน มันสิได้กัน ก็เว้าแต่เรื่องดีๆ แต่จั่งได้กัน จั่งได้มาอยู่นำกัน คำเว้าดีๆ นี่ล่ะ มันเฮ็ดให้เฮาเกิดความสมัครสมาน เกิดความสามัคคี เฮาก็สิมีความสุข อยู่นำกันบักหลายก็มีความสุข ค คันเว้าบ่ดีน่ะ สองคนก็ตีกันซ้ำ ลางเทื่อก็ได้ผิดกัน เขาเอิ้นเว้าไล่ขัด เว้า ผู้หนึ่งเว้าไปทางหนึ่ง ผู้หนึ่งก็ขัดไปทางหนึ่ง ไผได้สานฝาตาบักกอกเนี่ย คันตัวอยู่ทางเทิงก็กดบ่ลงทางลุ่ม ตัวมันอยู่ทางลุ่มก็ดึงขึ้นมาทางเทิงนั่นล่ะ คือเว้าขัดกันนะ ขัดกันมันก็บ่สนิทแล้วนะ เขาสานฝาตาบักกอกอันนั้น มันขัดกัน มันสิบ่สนิท มันสิห่างๆ เพราะว่ามันขัดกัน มันก็เลยบ่ค่อยสนิทกัน คันเฮาเว้าจาดีต่อกัน มันก็สนิทสนมกัน เป็นอันหนึ่งอันเดียวกันนะ อยู่นำกันก็สำบายใจ บ่ได้คิดระแวง เว้าไปแล้วก็สำบาย ได้ยินได้ฟังคำเว้าของฝ่ายตรงกันข้ามก็สำบาย แต่ว่าวาจานี่เว้าให้เป็นบวกก็ได้ เว้าให้เป็นลบก็ได้ แต่ว่าเฮาต้องพยายามเลือกเฟ้นวาจานะ เฮาสิเว้าคำใดก็ให้มันเป็นคุณเป็นประโยชน์สำหรับตน แล้วก็สำหรับผู้ฟังนำ มันจั่งสิมีมูลค่า อย่าไปเว้าในสิ่งที่เป็นโทษเลย แม้จะเป็นเรื่องจริงก็บ่ควรพูดนะ พุทธเจ้าเพิ่นว่า ความจริงก็ต้องมีประโยชน์จึงพูด ถ้าความจริงบ่เกิดประโยชน์อย่าพูดเลย มันสิก่อภัย พระพุทธเจ้าเฮาก็เลือกเอาความนิ่ง ความนิ่งเนี่ยเป็นทางออกอย่างหนึ่งนะ สำหรับสิ่งที่บ่เป็นประโยชน์ก็บ่ควรไปเว้า ส่ำกับอวัยวะร่างกายเฮานี่ล่ะ มีเบิดนี่แหละ แนวดีก็มี แนวบ่ดีก็มี แต่ว่าเฮาสิไปเว้ามาเบิดคู่อย่างก็ มันบ่จำเป็นนั่น ลางเทื่อก็ดี อวัยวะบางส่วนมันบ่ควรเปิดเผย เฮาก็ปกปิดไว้นะ เพื่อความดูดีนะ บ่แม่นว่ามีเท่าใดก็สิไปเปิดเผยออกให้คนเห็นเบิดทุกหม่องทุกบ่อน แล้วมันก็บ่ดีเด้ พระสงฆ์องค์เจ้ามันก็มีผ้าจีวร มีผ้าอันนี้นุ่งห่มเพื่อปกปิดอวัยวะบางส่วน อันบ่เหมาะสม ญาติโยมเฮาคือกันนั่นล่ะ มีผ้าปกปิดไว้นะ เพื่อความงาม วาจาเฮานี่ต้องเลือกเฟ้นนะ หลักพุทธศาสนาของเฮาให้เว้าให้มันเป็นกำไร อย่าเว้าให้มันขาดทุนนะ เฮาจั่งสิเป็นคนที่มีคุณค่า เว้าขึ้นมาก็เป็นที่น่าฟังของคนฟัง อีกอย่างหนึ่ง บาดสิ่งที่เฮาลืม แล้วก็เฮาก็บ่คิดว่ามันมีอยู่ หรือเฮาก็คิดว่ามัน เฮาก็บ่จำเป็น นี่คือความนึกความคิดของพวกเฮาทั้งหลาย พุทธเจ้าเพิ่นสิสอนไปฮอดใจเด้ เรื่องกายเพิ่นก็สอน เรื่องวาจาเพิ่นก็สอน เรื่องใจนี่ก็สอนคือกัน ความนึกความคิดของเฮามีอยู่ตลอด คันเฮาบ่สังเกตบ่ฮู้ สิ่งที่มีอยู่ แต่ว่าเฮาบ่ฮู้บ่เห็นนี่ก็เป็นที่น่าสังเวช เป็นที่น่าเสียดาย พระพุทธเจ้าเพิ่นว่าควรสังเกตเจ้าของแหน่ ตื่นขึ้นมาเฮาคิดอีหยังแหน่นะ เวลามันหนักใจเฮาคิดเรื่องหยัง เวลาสำบายใจเฮาคิดเรื่องหยังนี่ นี่ก็เป็นสิ่งที่เฮาควรหาคำตอบ เพราะว่าความคิดของเฮานี่มีผลเกิดขึ้นในปัจจุบันเลย คิดดีก็มีผลคือความสำบายใจ คิดบ่ดีก็มีผลคือความหนักใจ ฮ้อนใจ พุทธเจ้าว่ามโนกรรม เป็นสิ่งที่พวกเฮาทั้งหลายควรใส่ใจ แล้วก็ควรที่จะเอาประโยชน์ในมโนกรรมนี่ให้ได้มากที่สุด พุทธเจ้าเพิ่นสอนวิธีเฮ็ดให้เฮา เฮ็ดจั่งใดจั่งสิฮู้จักเจ้าของนะ สังเกตเบิ่งความนึกความคิด สังเกตเบิ่งผลของความคิดด้วย เฮาคิดเรื่องนี้มีผลลบหรือผลบวก สุขใจหรือทุกข์ใจ หนักใจหรือเบาใจ ฮ้อนใจหรือเย็นใจนะ ความคิดนี่เป็นเหตุ แต่ว่าความสุขใจ เบาใจ ฮ้อนใจนี่เป็นผลนะ คือกันกับดินฟ้าอากาศเฮานั่นล่ะ คันดวงตะเว็นมันขึ้นมามันก็แจ้ง มันก็ฮุ่ง คันมันลงไปมันก็มืดจั่งซี้ล่ะนะ ตะเว็นนี่มันสิเป็นเหตุนะ ความสว่างนั่นเป็นผล ความคิดเฮานี่ก็เป็นเหตุคือกัน ความสุขใจนะ ความทุกข์ใจ ความหนักใจ ความเบาใจนี่เป็นผล ไผลองสังเกตเบิ่งเด้อ เวลาหนักใจมา เฮาคิดเรื่องหยังนะ คันเฮาฮู้จักว่าเฮาคิดเรื่องอันใดว่าซั่น เฮาก็เซาได้แล้ว สิ่งใดมันบ่ดี มันมีผลคือความทุกข์ เฮาก็เซาได้แล้ว มันเป็นขยะ ธรรมดาของขยะเขาเอาไปถิ่มในถัง อย่าเอามาไว้ประเจิดประเจ้อ มันสร้างความรำคาญ สร้างความบ่น่าอยู่ ความคิดที่บ่ดีเป็นขยะคือกัน เฮาควรหยุดได้แล้ว ควรที่จะกำจัดมัน ตั้งสติให้มันเกิดขึ้น พุทธเจ้าเพิ่นเอากรรมฐานที่มีอยู่กับเฮาทุกคนเนี่ยเป็นที่ตั้งของสติ คือลมหายใจเข้า ลมหายใจออก เวลาหนักใจมาให้หายใจเข้ายาวๆ ให้มันเต็มปอด หายใจออกยาวๆ ให้มันเบิด บ่ให้มันเหลืออยู่ในท้องเฮา ความสนใจเฮาสิไปอยู่กับลม เรื่องราวที่เฮาคิดมันก็สิหยุด มันสิเว้นวรรคลง เฮาสิรู้สึกว่าโล่งใจ เบาใจ นี่ก็เรียกว่าเป็นวิธีแก้อย่างหนึ่ง แต่ว่าคนโบราณเฮานี่ ให้เปลี่ยนไปคิดเรื่องใหม่ คิดเรื่องเก่ามันหนักใจ นอนบ่หลับ กินข้าวบ่แซ่บ เปลี่ยนไปคิดเรื่องใหม่ เฮ็ดจั่งใดสิเปลี่ยนได้ โบราณนะเพิ่นว่า ให้ไปเยี่ยมพี่เยี่ยมน้อง ให้ออกจากบ้านแหน่ คันอยู่หม่องเก่า อยู่กับเรื่องเก่า อยู่กับคนเก่า มันคิดแต่เรื่องเก่า มันหนักใจก็แก้บ่ได้ แต่ว่าถ้าเฮาได้ไปเยี่ยมพี่เยี่ยมน้อง ไปเที่ยวแหน่ ไปเบิ่งหั้นเบิ่งนี่แหน่ เฮาก็ไปเห็นเรื่องอื่น ไปคิดเรื่องอื่น เรื่องเก่าๆ มันก็ได้หยุดไป นี่ก็เป็นวิธีแก้ของคนโบราณ แต่ว่าก็สำหรับพุทธศาสนาของเฮา เฮามีวิธีแก้ด้วยสติ ทำสติให้เกิดขึ้น หยุดเรื่องราวที่เฮาคิดที่มันหนักใจนั่นเซาซะ เฮามาคิดเรื่องที่มันสบายใจกันดีกว่า พุทธเจ้าเพิ่นว่าให้คิดเรื่องมันเป็นอนุสติ คิดแล้วเบาใจ คิดแล้วสุขใจ คือพุทธานุสติ ธัมมานุสติ สังฆานุสติ มรณานุสติ จาคานุสติ กายคตาสติ เทวตานุสติ อานาปานสติ สิ่งเหล่านี้เฮาเอาสติไปไว้ในอารมณ์เหล่านี้ เพิ่นว่ามันสิสร้างพลังงานให้แก่ใจ ใจเฮาสิมีความสุข มีความสงบ มีความร่มเย็น ใจเฮาสิสัมผัสได้ถึงความรู้สึก คือความสงบร่มเย็น คิดแล้วสบายใจ คิดถึงคนดี เรื่องราวที่ดีๆ คิดแล้วสบายใจ คิดถึงคนขี้ฮ้าย เรื่องราวที่บ่ดี คิดแล้วก็ทุกข์ทรมานใจ จั่งว่าความคิดเฮานี่ก็เป็นเหตุ เฮาพยายามคิดในเรื่องราวที่มันเป็นกุศลกันดีกว่านะ เรื่องราวที่คิดแล้วมันเป็นบวกแก่ชีวิตของเฮา เฮาควรที่จะเอามาคิด เอามาตรึกมาตรอง เอามาหาคำตอบ คิดด้วยเจตนา เพิ่นเอิ้นว่าวิตกวิจาร เฮามีเจตนาในการคิด คิดหาคำตอบในสิ่งใดสิ่งหนึ่งที่มันเป็นประโยชน์ เขาเอิ้นวิตกวิจาร หรือธรรมวิจยะ แต่ว่าถ้าคิดด้วยโมหะ คิดด้วยอวิชชา คิดด้วยอารมณ์ของเฮานั่น มันบ่ได้คำตอบอิหยัง คิดไปแล้วก็สร้างพลังงานทางจิตใจบ่ได้ เฮ็ดให้จิตใจของเฮาบ่มีสมรรถภาพ คิดแบบนั้นเรียกว่าความคิดที่มันเป็นขยะ เฮาก็ควรที่จะเซาได้แล้ว คิดในสิ่งที่มันเป็นบวกแก่ชีวิตเฮาดีกว่า คิดถึงคุณพระพุทธเจ้า คือกันกับเฮาทำวัตรสวดมนต์ ระลึกถึงคุณพระพุทธเจ้าบ้าง คุณพระธรรมบ้าง คุณพระสงฆ์บ้าง หรือว่าคิดถึงการให้ทานของเฮา จาคานุสติ เฮาเสียสละแจกแบ่งไปนี่ คิดไปแล้วก็ปลื้มใจนะ เพราะว่ามันเป็นการกระทำที่เฮ็ดให้เกิดความสุขใจ หรือเฮาระลึกถึงความตายจั่งซี้ จิตใจของเฮาก็สิ มันสิตื่นขึ้นมาว่า ความจริงตัวนี้มันเป็นของเฮา เฮาสิไปลืมบ่ได้เด้ มันบ่ลืมเฮาเด้ ความตายนี่ แต่ว่าเฮาอย่าไปมัวเมาประมาท ถ้าเฮาระลึกถึงความตายแล้ว เฮาสิเรียกว่ามันสิหายจากความมัวเมาประมาทนะ เฮาสิคิดว่า ชีวิตของเฮาบ่แน่นอน ความตายเป็นของแน่นอน สิ่งใดมันจำเป็นสำหรับการเป็นอยู่ของเฮา ควรที่จะสร้างที่พึ่งกันดีกว่า เฮาสิบ่ประมาทในชีวิตของเฮา เฮาก็จะรีบขวนขวายสร้างน้ำทำบุญไป ถ้าเฮาระลึกถึงร่างกาย เฮาก็จะเห็นอากัปกิริยาเคลื่อนไหวไปมา ยืนเดินนั่งนอน เฮาเบิ่งกายอยู่เนืองๆ เบิ่งจนละว่ามันเกิดความเข้าใจในการเคลื่อนไหวไปมา พุทธเจ้าเพิ่นว่ามันเป็นมรรค มรรคนี่คือสัมมาสติ กายานุปัสสนาสติปัฏฐาน ถ้าเฮาเห็นร่างกาย เบิ่งร่างกาย เฮาจะเห็นความเคลื่อนไหวไปมา เห็นการเป็นอยู่ เห็นความตั้งแต่ตื่นขึ้นพุ้นจนหลับไป เห็นการกินการถ่าย เห็นว่าร่างกายเฮาอาศัยอาหารเป็นเครื่องอยู่ อาศัยดินน้ำไฟลมเป็นเครื่องประคองอยู่ให้มันอยู่ได้ ที่สุดแล้วมันก็คือความแก่ ความเจ็บ ความตายนะ เฮาเห็นร่างกาย เฮาก็จะเห็นความสิ้นไปเสื่อมไปของร่างกายนะ อันนี้เรียกว่ามันเป็นทางออกของสัตว์โลกทั้งหลายนะ เป็นทางออกจากวัฏสงสาร ถ้าเฮาระลึกถึงร่างกาย เฮาก็ชื่อว่าเฮาเจริญมรรคนะ เจริญมรรคคือสัมมาสติ ระลึกถึงทุกขเวทนาหรือสุขเวทนาที่มันเกิดเวลาร่างกายเฮามันประสบสิ่งต่างๆ เกิดป่วยเกิดไข้ เกิดบาดเกิดแผลอย่างต่างๆ สิ ความสุขความทุกข์มันเกิดกับร่างกาย เฮาก็สิเข้าใจว่า สิ่งเหล่านี้อาศัยร่างกายเกิดขึ้น ความสุขก็ตาม ความทุกข์ก็ตาม เมื่อเฮาเยียวยารักษาถูกต้องมันก็หายบ้าง มันบ่ถูกต้องมันก็บ่หายบ้าง โรคบางครั้งก็รักษาหาย โรคบางครั้งก็รักษาบ่หาย แต่ว่าถ้าเฮามันเบิ่งร่างกาย สติของเฮามันสิมีความแก่กล้านะ จนแล้วมันสิสร้างพลังงานแห่งตัวผู้รู้ ตัวพุทธะพุทโธ ตัวพุทธะพุทโธมันเกิดขึ้นมาในจิตในใจแล้ว มันสิถอนตัวออกจากร่างกาย เห็นร่างกายของเฮาเนี่ยเป็นเพียงอาการนะ อาการร่างกายของเฮายืนเดินนั่งนอน ตัวผู้รู้เฮามันสิถอนตัวออกมา เห็นร่างกายการเคลื่อนไหวไปมา เห็นความสิ้นไปเสื่อมไป เห็นความแก่ความเจ็บความตาย ก็สิบ่คิดว่ามันเป็นเฮาเป็นเขา เพราะว่าตัวผู้รู้มันถอนออกมาแล้ว คือกันกับเฮาออกไปจากศาลาจั่งซี้ เฮาออกไปจากศาลา เฮาสิเห็นศาลาทั้งหลังเลยเด้ เห็นว่าเป็นรูปร่างจั่งใดจั่งใด แต่ว่าถ้าเฮาอยู่ในศาลา เฮาเห็นแต่ภายใน แต่ว่าเฮายืน เฮาออกไปพู้นทางนอกพู้น เห็นบ่ เฮาถ่ายรูปกันเมื่อวาน เฮาสิเห็นว่าศาลาเฮาเป็นจั่งใดจั่งใด อันนี้คือการ ถ้าตัวผู้รู้เฮาถอนออกจากร่างกายได้แล้วนะ สิเบิ่งร่างกาย เฮาสิเห็นผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ ตับ พังผืด ไต ปอด เห็นเป็นแต่เพียงอาการทุกสิ่งทุกอย่าง คือกันกับเฮาเบิ่งศาลาเฮานี่ มันก็เต็มไปด้วยเสาบ้าง เต็มไปด้วยไม้บ้าง ปูนบ้าง เหล็กบ้าง อิหยังต่างๆ นี่ กระเบื้องบ้างนี่ ประมาณนี้ล่ะ มาประกอบกันแล้วก็เลยกลายเป็นศาลานะ แต่ว่าเฮาเอิ้นกระเบื้อง เฮาเอิ้นกะโหล่ กะโหล่ปูพื้น กะโหล่มุงหลังคานะ ไม้แหน่ หยังแหน่นะ ประมาณนี้ล่ะ มันมีองค์ประกอบหลายอย่าง มันจะเป็นรูปร่างศาลาขึ้นมา ร่างกายเฮาคือกัน เป็นองค์ประกอบหลายอย่าง มันก็เป็นร่างกายขึ้นมา ที่สุดของมันก็คือความชราภาพ ความแก่ ความเจ็บ ความตาย เมื่อเฮาเห็นอาการเหล่านี้ เห็นความจริงเหล่านี้แล้ว เฮาก็สิเข้าใจ เฮาบ่หนักใจ เมื่อสิ่งเหล่านี้ปรากฏขึ้น ความจริงปรากฏขึ้น เฮาก็สิยอมรับ เมื่อเฮายอมรับได้ ใจเฮาก็บ่ทุกข์ ใจเฮาก็บ่กังวล อันนี้แหละเพิ่นว่าเพิ่นรู้แจ้งในกองสังขาร เห็นความจริงของสังขาร คือความบ่เที่ยง เป็นทุกข์ ไม่ใช่ตน สิ่งที่เฮามาอยู่ร่วมกันเนี่ย มันเป็นชั่วครั้งชั่วคราว เป็นสมมุติ ในเวลาสุดท้ายเฮาก็ต้องแยกย้ายจากกันไป คือกันเฮามานั่งอยู่นี่อีกบ่พอ 2 ชั่วโมงได้ไปไผไปมัน อาตมาก็สิไปพุ้นแหละ เมืองไทยพุ้นแหละ ญาติโยมมันก็สิเมือบ้านไผบ้านมันแหละ ไปสู่ที่ชอบที่ชอบของไผของมัน เฮามักหม่องใดก็ไปหม่องหั้นละนะ อันนี้เป็นธรรมชาติอย่างหนึ่ง มีการพบ มีการจาก จั่งว่าสิ่งที่เฮาอยู่นำกัน ในเวลาที่เฮาอยู่นำกัน อยู่ร่วมกัน เฮาต้องพยายามสร้างประโยชน์ สร้างคุณงามความดีต่อกัน สิ่งที่มันไปนำเฮาคือหยัง คือบุญ คือกุศล คุณงามความดี แต่มาที่แยกแยะเรื่องบุญเรื่องกุศลให้เฮาเข้าใจง่ายๆ บุญนี่คือพลังงานที่มันไปเสริมสร้างใจเฮา การกระทำ การให้ทาน รักษาศีล ภาวนานี่ การกระทำเหล่านี้มันสิสร้างพลังงาน เฮ็ดให้จิตใจของเฮามีกำลังนะ จิตใจเฮามีกำลังแล้วบาดนี้มันสิเป็นกุศลได้บาดนี้ ถ้าใจเฮามีกำลัง ความโลภก็ครอบงำบ่ได้ ความโกรธครอบงำบ่ได้ ความหลงครอบงำบ่ได้ ใจเฮามีกำลัง อารมณ์ความโลภ ความโกรธ ความหลงบ่ครอบงำนะ เพิ่นว่าใจเป็นกุศล ใจเป็นกุศลเป็นจุดเริ่มต้นในการสิพัฒนาใจ ให้เกิดพลังงานเพิ่มมากขึ้น สิเป็นสมถะก็ตาม วิปัสสนาก็ตาม ถ้ามันเกิดพลังงานมากขึ้นบาดนี้ มันสิเปลี่ยนจากฝ่ายรับมาเป็นฝ่ายรุกบาด เปลี่ยนจากความเป็นทาสมากลายเป็นนายบาด มันสิกำจัดกิเลสตัณหาบาด กิเลสตัณหานี่อยู่บ่ได้เลยล่ะนะ ถ้ากำลังของจิตเพียงพอแล้ว สมถะแก่กล้า วิปัสสนาแก่กล้า กิเลสตัณหาก็ยอมคือกัน สำหรับคนมีกำลังไปทำลายคนมีกำลังอ่อนกว่านั่นล่ะ แต่ว่าถ้าเฮากำลังอ่อนแอ กิเลสตัณหามันอยู่เหนือเฮา มันก็เป็นนายเฮา แต่ว่าเมื่อใดที่เฮาสร้างบุญจนเพียงพอแล้ว พัฒนาใจจนแก่กล้า มีกำลังเพียงพอแล้ว เฮาสิกำจัดกิเลสตัณหาได้นะ เจ้าพวกเฮาทั้งหลาย เฮาต้องพยายามสร้างประโยชน์ คือการบำเพ็ญบุญ เพื่อให้จิตใจเฮาเป็นกุศล จิตใจบ่โลภ บ่โกรธ บ่หลงเท่านั้นล่ะ มันสิเป็นพื้นที่ในการที่จะต่อสู้กับกิเลสตัณหาได้ กุศล พระพุทธเจ้าว่าควรทำให้มาก เจริญให้มาก ให้มันเพียงพอด้วยนะ พอจนแล้วมันสามารถที่จะสู้กับกิเลสตัณหาได้ เฮาต้องสร้างพื้นที่แห่งกุศลจิตให้มันได้มาก ได้นาทีหนึ่งก็เพิ่มเป็น 2 นาที 3 นาที ชั่วโมงหนึ่ง 2 ชั่วโมง ให้มันได้เบิดมื้อเบิดคืน ใจบ่โลภ บ่โกรธ บ่หลงนั่น มันจั่งสิมีเวลาพอในการที่จะต่อสู้กับกิเลสตัณหา คลี่คลายหาคำตอบในสิ่งที่เฮายังบ่ทันฮู้นะ จิตเป็นกุศลเท่านั้นล่ะ มันจั่งสิมีพลังงานในการที่จะต่อสู้กับกิเลสตัณหาได้ จั่งว่าการบำเพ็ญบุญเป็นสิ่งจำเป็นนะ เพื่อใจเฮาสิเกิดเป็นกุศล กายสุจริต วจีสุจริต มโนสุจริต ชีวิตของเฮาสิเกิดการเปลี่ยนแปลง ถ้าเฮาทำบาปอกุศล กายทุจริต วจีทุจริต มโนทุจริต ชีวิตของเฮาก็ตกต่ำ กลายเป็นหนี้ ก็แม่นภาษาค้าขายเฮา ขาดทุน กลายเป็นหนี้ แต่ว่าถ้าสุจริตแล้ว ได้พลังงานบวก ได้กำไรนะ ชีวิตของเฮาก็เปลี่ยนแปลงไปในแนวทางที่มันเป็นความสุข ความร่มเย็น ฉะนั้นในมื้อนี้พวกเฮาทั้งหลายได้มาร่วมกันในวัดป่าหนองเบิงนะ เพื่อบำเพ็ญบุญบำเพ็ญกุศล สร้างที่พึ่งให้แก่จิตใจของพวกเฮาทั้งหลาย เฮาซื่อว่าเฮาได้ทำในสิ่งที่ควรทำ ทำไปแล้วเฮาก็มีหวังในการกระทำของพวกเฮา มีการให้ทาน มีการรักษาศีล สิ่งเหล่านี้แหละนักปราชญ์ทั้งหลายได้สรรเสริญไปแล้วนะ ว่ามันเป็นเหตุเป็นปัจจัย เป็นองค์ประกอบในการที่จะได้ในสิ่งที่เฮาต้องการ ในสิ่งที่มันเป็นประโยชน์สุขนะ ในอนาคตคือนิพพาน คือกันกับเฮากล่าวถวายทานนี่ล่ะ พุทธเจ้าของเฮาเพิ่นก็เฮ็ดคือเฮานี่ล่ะ จั่งว่าเพิ่นได้เป็นพระพุทธเจ้า ฉะนั้นเมื่อเฮาเฮ็ดคือกันกับพระพุทธเจ้า เฮาก็ย่อมได้ในสิ่งที่พระพุทธเจ้าเพิ่นได้เพิ่นถึงคือกัน บ่มากก็น้อยล่ะ จั่งว่ามื้อนี้พวกเฮาทั้งหลาย แม่นจะมาจากเมืองไทยก็ตามนะ หรือว่าเป็นคนชาวบ้านชาวเมือง ชาวปากช่อง ชาวจำปาสัก ชาวสาละวันนะ สะหวันนะเขตเนี่ย มาร่วมกัน ชื่อว่าเฮาเนี่ยมีธาตุอันเดียวกัน คือธาตุแห่งบุญแห่งกุศล จิตใจเป็นสภาวะอันเดียวกัน มันจึงมีพลังงานดึงดูดนะ ครูบาอาจารย์ พระอาจารย์คำแดงก็ถือว่าเพิ่นได้ไปร่วมการร่วมงาน ได้สร้างประโยชน์แก่พวกเฮา เฮาก็ระลึกถึงเพิ่น เวลามีการมีงานเฮาก็มาจั่งซี้ล่ะนะ มาสร้างบุญร่วมกันอีก พลังงานแห่งบุญเหล่านี้ล่ะ มันสิเฮ็ดให้เฮาได้ไปพบพ้อกันในภายภาคหน้านะ ตราบใดที่เฮายังบ่ทันได้บรรลุมรรคผลนิพพาน เฮาก็ไปสร้างบุญร่วมกันอีกต่อไปอีกนะ ยาวนาน จั่งว่ามื้อนี้เฮาได้มาทำในสิ่งที่ควรทำ ด้วยการให้ทาน ด้วยการรักษาศีล ด้วยการภาวนาประพฤติปฏิบัติธรรมมานี่ 5 มื้อแล้ว ตั้งแต่วันที่เท่าใดล่ะ วันที่ 4 ว่าซั่น ตั้งแต่มื้อวันพระ จนเราบ่ฮอดนะ วันที่ 10 แล้วมื้อนี้ มื้ออื่นก็ปฏิบัติต่อไปอีก วันวิสาขะ เดือน 6 เพ็ญนะ เฮ็ดต่อไปอีกก็ได้ อันนี้ก็อาตมาในฐานะเป็นครูบาอาจารย์ มีส่วนได้มาซอยเหลือ มีส่วนได้มาร่วมในการสร้างศาลาตั้งแต่เริ่มต้นพุ้นละ ถึงญาติโยมเมืองไทย เมื่อสำเร็จแล้วก็ได้มีส่วนในการได้มาเฉลิมฉลอง แสดงความชื่นชมยินดีกับศรัทธาญาติโยม เฮาก็อย่าถิ่มคุณงามความดี พยายามเอาใจใส่ในวัดวาศาสนา สิ่งเหล่านี้เลยเป็นความหวังของพวกเฮา เฮาไปหวังแนวอื่นมันเพิ่งบ่ได้ดอก มันล้มเดี๋ยวตัวไผตัวมัน